ఈరోజు ఈ యొక్క ఉభయ గోదావరి జిల్లాల్లో తుఫాను నష్టం కంటే ప్రభుత్వ నిర్లిప్తత వల్లే ఎక్కువ నష్టపోయినటువంటి పరిస్థితి ఈవేళ రైతాంగంలో కనపడుతున్నటువంటి పరిస్థితి. ఈ రోజుకి తుఫాను తీరం దాటి 3 రోజులు దాటుతున్నప్పటికీ ఈ రోజుకి కూడా చాలల్లో మోకాలు లోతు నీరు నిలవ ఉండి ఆ నీరు బయటికి పోవాలంటే ఇంకొక 10-15 రోజులు పడుతుంది అని రైతులు చెప్తూ ఉన్నారనంటే ఎక్కడా కూడా కోడులు కానీ బోధులు కానీ మైనర్ డ్రైన్స్ కానీ మేజర్ డ్రైన్స్ కానీ ఎక్కడా కూడా ఒక్క తట్ట మట్టి ఎత్తకపోవడం వల్లే ఈరోజు చెరువుల మాదిరిగా చేలు తయారైనటువంటి పరిస్థితి. దీనికి ఈ ప్రభుత్వమే బాధ్యత వహించవలసి ఉంది. ఒకటి. రెండవది, ఏదైతే ఈవేళ అధికారులు కానీ మంత్రులు కానీ ముఖ్యమంత్రులు కానీ స్టేట్మెంట్లు ఇస్తూ ఉన్నారు, కానీ ఆచరణలో మాత్రం ఎక్కడ సాధ్యం కావడం లేదని వీళ్ళ రైతులు చెప్తూ ఉన్నారు. ఒక్క గింజ కూడా కళ్ళంలో లేకుండా కొంటాము, ఎటువంటి నిబంధనలు లేకుండా కొంటామని ప్రకటనలు చేస్తూ ఉన్నారు. కానీ ఈరోజు నేను ఏ గ్రామానికి పోయినా కూడా రైతులు ధాన్యాన్ని ఎండబెట్టుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నారు. పైన కొంత మేఘాలతోటి గుండెలు అదురదురుగా ఉన్నటువంటి పరిస్థితి, బరకాలు అద్దెలు కట్టుకోలేనటువంటి పరిస్థితి. ఎందుకయ్యా ధాన్యం గింజ కొంటామని చెప్తూ ఉన్నారని అంటే, కొంటామంటున్నారు కానీ మిల్లు దగ్గర దింపుకోవడం లేదు. 17% మాయిశ్చర్ ఉండాలి, మీది 21 వచ్చింది కాబట్టి 4 పాయింట్లకి 4 కేజీలు ధాన్యమైన ఇవ్వండి, లేదా ఆ 4 పాయింట్లకి 120 రూపాయలు చొప్పున డబ్బులైనా కట్టండి ఇబ్బంది పెడుతూ ఉన్నారు. అందుకే ఇక్కడే ఆ ధాన్యాన్ని అటు ఇటు తిప్పుతున్నామని ఆ రైతులు చెప్తూ ఉంటే ప్రభుత్వం చెప్పేదానికి క్షేత్రస్థాయిలో జరిగేదానికి సంబంధం లేదనే విషయం స్పష్టంగా మనందరికీ కూడా అర్థమవుతూ ఉంది. అందుకే నేను సూటిగా ముఖ్యమంత్రి గారిని అడుగుతూ ఉన్నా, ఈవేళ ఏదైతే తేమ శాతం ఉందని చెప్పి బస్తాకి 120 రూపాయలు ఆ రైతు నష్టపోతే ఇంకా ప్రభుత్వం ఆదుకున్నది ఎక్కడా? తుఫాన్ వచ్చినప్పుడు ఆ రైతుకు జరిగినటువంటి నష్టం ప్రభుత్వం భరించాలి. రైస్ మిల్లులు కూడా భరించలేరు, ఎందుకంటే రైస్ మిల్లులు కూడా స్వచ్ఛంద సంస్థలు కాదు, అవి కూడా వ్యాపార సంస్థలు. అంచేత ఇటు రైతు భరించలేడు, అటు రైస్ మిల్లరు భరించలేడు. ఎవరు భరించాలి? ప్రభుత్వం మానవతా దృక్పథంతో ఆ 100 రూపాయలు 150 రూపాయలు ఆ ప్రభుత్వమే ఆ యొక్క రైతుకి నష్టపోకుండా చేయవలసిన బాధ్యత ఉండగా, రైతు దగ్గరే ఇంత కష్టంలో ఇంత నష్టంలో ఉంటే తొక్కి పెట్టి ఆ రైతు దగ్గర వసూలు చేస్తూ ఉన్నారనంటే ఈ యొక్క ప్రభుత్వానికి పాలించేటువంటి అర్హత లేదు అనే విషయాన్ని ఈ సందర్భంగా మరి తెలియజేసుకుంటూ, మరి అదేవిధంగా ఇప్పుడే చూస్తూ ఉన్నాం, చేలన్నీ కూడా నేల కొరిగినాయి. చూస్తే బంగారపు ఛాయలో కనిపిస్తుంది, చేను పచ్చగా కనిపిస్తుంది. కింద చూస్తే మొత్తం అన్నీ కూడా ఎన్నుల్లో మొలకొచ్చేసినటువంటి పరిస్థితి. ఈ చేను కోతకొస్తే మరి కనీసం 10-12 బస్తాలు కూడా ఏ పరిస్థితి లేదు. 10,000 రూపాయలు కూడా కోతకొస్తే రాదు. కానీ మరి ఏదైతే అతను కోతకే 20,000 రూపాయలు అవుద్ది, ఇప్పటికి పెట్టుబడి 30,000 రూపాయలు అండి. 50,000 రూపాయలు పెట్టుబడి అవుతే అతనికి వచ్చేది 10,000, 12,000 కష్టపడి కోతకు వస్తే ఒబ్బిడి చేస్తాయి. మరి ప్రభుత్వం ఏం చెప్తూ ఉంది? మరి ఏదైతే ఎకరానికి 6,000 రూపాయలు ఇస్తామని చెప్తూ ఉన్నారు. సిగ్గు చేటు. ఎందుకంటే ఎకరానికి 6,000 అంటే హెక్టార్కి 16,000 అయింది. 2019లోనే తెలుగుదేశం ప్రభుత్వంలో 20,000 ఇచ్చాం ఇన్పుట్ సబ్సిడీ హెక్టార్కి. మరి ఆ రోజు 20,000 ఇస్తే అప్పటి నుంచి ఇప్పటికీ డీజిల్ పెరిగాయి, కోత కట్టేత లేబర్ ఖర్చులు పెరిగాయి, ఎరువుల ధరలు సగానికి సగం పెరిగాయి, పురుగు మందుల ధరలు పెరిగాయి. అంచేత ఆ హెక్టార్కి గత ప్రభుత్వం ఇచ్చిన 20,000ని ఇప్పుడు 40,000 రూపాయలు చేయడం మాట నుంచి ఆ 20,000ని తగ్గించి 16,000 చేసి ఎకరానికి 6,000 రూపాయలు ఇస్తే రైతు బతకాలో చావాలో కూడా తెలియనిటువంటి పరిస్థితిలోకి ఈవేళ ఈ ప్రభుత్వం నెట్టేస్తుంది. అందుకే ఈవేళ ఎకరానికి 30,000 నుంచి 40,000 రూపాయల వరకు పెట్టుబడి అయినటువంటి దశలో ప్రతి ఎకరానికి కూడా మరి ఏదైతే ఆ ఇన్పుట్ సబ్సిడీని పెంచి అదేవిధంగా ఇన్సూరెన్స్ను కూడా పూర్తి స్థాయిలో ఆ రైతునిచ్చి ఆదుకోవాలి. ఛానల్ సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ఫాలో చేయండి అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.